ก๋านหื้อ ก๋านเสียสละ ก๋านแบ่งปั๋น เป๋นวัฒนธรรมของคนไทย เป๋นเจตนาตี้เฮาตังหลายปลูกฝังกั๋นมาตั้งแต่ดั้งเดิม เป๋นนิสัยของคนดี เป๋นประเพณีของอริยะเจ้า เป๋นก้าวแรกของก๋านสร้างบารมี ตั้งแต่ก๋านหื้อวัตถุสิ่งของ หื้อความฮู้เป๋นวิทยาทาน ตลอดจ๋นเถิงหื้ออภัยต่อกั๋น เฮาตังหลายในฐานะผู้หื้อก็ย่อมมีความสุข ได้รับก๋านยกย่องสรรเสริญ เกียรติคุณก็ขจรขจายไป เป๋นตี้ฮักของมนุษย์และเตวดาตังหลาย ฉะนั้นก๋านหื้อก็เลยมีประโยชน์ ตึงตั๋วเองแล้วก็มนุษย์ ตลอดจ๋นเถิงสรรพสัตว์ตังหลาย เปื้อเป๋นก๋านเสริมสร้างสันติสุขหื้อเกิดขึ้นกับโลก ความเดิมเมื่อต๋อนตี้แล้ว อาตมาภาพได้เล่าค้างไว้เกี่ยวกับชัยชนะของพระพุทธเจ้า ตี้มีต่อนันโทปนันทนาคราช พุทธเจ้ามีพุทธานุญาตหื้อมหาโมคคัลลานะเป๋นตั๋วแทน ไปปราบพญานาค ตี้ถือว่ามีทิฐิตั๋วเองมีอานุภาพนัก ไปขัดขวางเส้นตางของก๋านไปสู่เทวโลกของพระพุทธเจ้า มหาเถระโมคคัลลานะสู้กับพญานาค เปื้อหื้อหันอานุภาพของคุณพระแก้วเจ้าตังสามประก๋าน เถิงอย่างอั้นพญานาคก็บ่ยอมก๊าน ยังมีทิฐิมานะต๋ามเดิม กึ๊ดจะหาตางก๋ำจัดพระเถระอยู่ พระเถระก็คือพระมหาโมคคัลลานะ เปิ้นก็ฮู้วาระจิตของพญานาคว่ายังบ่ยอมก๊านเตื้อ พระมหาโมคคัลลานะกึ๊ดจะทรมานหื้อหนักเข้าไปแถม หื้อมีความสำนึก หื้อมีความฮู้สึก ก็เลยเข้าไปในช่องหู พระมหาโมคคัลลานะ แถลงก๋ายตั๋วเก่าน้อยๆ เข้าไปในช่องหูด้านขวาของพญานาค แล้วก็ออกทะลุหูตางซ้าย เข้าหูขวา เข้าหูซ้าย เข้าหูซ้าย ออกหูขวา เข้าฮูดังตางซ้าย ออกฮูดังตางขวา ทะลุไปทะลุมา พญานาคก็ทรมาน เกิดตุ๊กขเวทนา กึ๊ดหาอุบายว่า โอ้ ในเมืองนาคพิภพนี่บ่มีใผมาต่อกรกับเฮา แต่สมณะรูปนี้มาทรมานเฮาอย่างเจ็บแต๊เจ็บว่า หันทีเฮาจะต้องล่อหลอกหื้อสมณะนี่เข้ามาในปาก เฮาจะอ้าปาก ถ้าเข้ามาในปากนี่เฮาจะงับปาก เฮาจะเคี้ยวมันกิ๋นเสีย หื้อมันแหลก นะ กึ๊ดอย่างอั้นก็ทำที นะ ฮ้องตุ๊กข์กับพระเถระว่า โอ้ ข้าแด่พระคุณเจ้า ว่า ธรรมดาสมณะเนี่ยย่อมมีเมตต๋า ว่า ทำแต่สิ่งตี้ดีตี้ชอบบ่ใจ้กา แต่อันนี้ต้านมาแกล้งข้าพเจ้าหื้อเป๋นตุ๊กข์อย่างเอี้ย โอ้ มันเจ็บ มันปวด มันทรมาน จากนั้นพญานาคก็แกล้งอ้าปาก นะ ยี่เขี้ยวใส่มหาเถระ หมายจะกัดจะขบ พระโมคคัลลานะก็บ่สะทกสะท้าน ตึงกำขู่ ตึงกำอู้ อาก๋านดุร้ายใดๆ พระมหาโมคคัลลานะก็บอกว่า ก๋านตี้เฮาทรมานต้านนี่ ก็เพราะหวังจะหื้อต้านเกิดสำนึก มีศรัทธาในพระพุทธเจ้า ปรับเปลี่ยน จะได้มีอุปนิสัยติดตั๋วไปในภพหน้า บ่ใจ้ว่าจะมาเกลียดชัง จะมาโขดมาเกียดกั๋นนี่ก็หาบ่ได้ จากนั้นต้านก็ได้แถลงก๋ายหื้อน้อยลงไปแถม มหาโมคคัลลานะนี่ก็แถลงก๋ายน้อยลงไปแถม เหาะเข้าไปในปากพญานาคนันโทปนันทนาคราช โมคคัลลานะเดินจงกรมอยู่ในต๊องของพญานาค ยังหื้อพญานาคเจ็บปวดโต ต๊องขมุกขมุ่นกระสับกระส่าย แต่ใจ๋ก็ย่อมจ๋ำนนเตื้อนา ญาติโยม พระพุทธเจ้าพระองค์ทรงฮู้โดยพระญาณว่าบัดนี้ พญานาคแกล้งยอมก๊าน โมคคัลลานะอันเป๋นลูกของเฮา แต่นาคต๋นนี้เจ้าเล่ห์ กึ๊ดจะฆ่าขณะตี้ท่านเผลอ ทรงเปล่งโอภาส พุทธเจ้านี่เปล่งแสงอยู่บนนภาอากาศ เตือนพระเถระว่า โมคคัลลานะ พญานาคต๋นนี้มีฤทธิ์นักเน่อ ท่านหื้อฟังดีๆ พิจารณาดีๆ อย่าได้ประมาท โมคคัลลานะก็ทูลตอบพุทธเจ้าว่า ภันเต ข้าแด่พระพุทธเจ้า ข้าแด่พระพุทธเจ้าบำเพ็ญอิทธิบาทสี่ บ่ได้เกียจคร้านจ๋นชำนาญ ย่อมบ่หวั่นไหวต่อพญานาคต๋นนี้ พญานาคนี่ก็แกล้งทำเป๋นขอร้องว่า ขอพระคุณเจ้าอย่าได้เบียดเบียนข้าพเจ้าเลย บ่าเดี่ยวนี้เจ็บต๊อง ออกจากต๊องเต๊อะ พระเถระฮู้ความประสงค์พญานาค เหาะออกจากต๊องมาตังนอก พญานาคยังบ่ยอมสิ้นพยศ กึ๊ดจะระบายลมออกมาตางจมูกหื้อแรงตี้สุด พ่นอันนะ อย่างเฮาจ๋ามนี่กั๋นเนาะ เปื้อจะหื้อร่างของมหาโมคคัลลานะนั้นแหลกไป พระเถระฮู้ว่านาคกึ๊ดอย่างอี้ พระมหาโมคคัลลานะก็เข้าจตุตถฌาน บำเพ็ญต๋นบ่หื้อเป๋นอันตราย ลมตี้ฮ้อนเป่าออกมาบ่ระคายผิว ซึ่งพระอรหันต์รูปอื่นอาจจะทำปาฏิหาริย์ได้ แต่ก๋านเข้าก๋านออกจตุตถฌานอย่างคล่อง ก็บ่มีใผเหมือนอย่างมหาโมคคัลลานะ นะ บ่ใจ้ทำได้ง่ายๆ ก็เลยเป๋นสาเหตุตี้พุทธเจ้าบ่อนุญาตหื้อพระสาวกรูปอื่นมาต่อกรกับพญานาค มีเพียงโมคคัลลานะเต้าอั้น พญานาคบ่อาจจะทำอันตรายใดๆ แก่โมคคัลลานะเถระเจ้า พระเถระเจ้าก็บ่หวาดกั๋ว พญานาคก็เกิดความหวาดหวั่นหวั่นไหว ก็ผ่อบ่หันวิธีใดตี้จะชนะโมคคัลลานะ พญานาคนันโทปนันทนาคราชกึ๊ดว่า โอ้ สมณะรูปนี้มีฤทธิ์นักกว่าเฮา ถ้าขืนสู้ต่อไป เฮาอาจจะได้รับความเจ็บปวด ดีบ่ดีเฮาจะมาต๋ายหั้นนี่ จ๋ำเป๋นเฮาจะต้องหนีไปก่อนนะ เปิดก่อนเว้ย บ่ยอมหื้อสมณะรูปนี้ทรมานแถมต่อไป พระมหาโมคคัลลานะ เปิ้นก็ฮู้วาระจิต ฮู้ความกึ๊ดของพญานาค มหาโมคคัลลานะเถระเจ้าเนรมิตตั๋วเก่าเป๋นพญาครุฑบินตวยไป นะ พญานาคก็แป๋งก๋ายตั๋วเก่าเป๋นสัตว์ต่างๆ ใหญ่พ่องน้อยพ่องหนีไป พระเถระก็ติดต๋ามไล่ไปบ่ลดบ่ละ เมื่อพญานาคหันว่าหนีบ่ป๊นแล้ว หนีบ่ป๊นแล้วนะ แถลงก๋ายเป๋นมานพน้อย กราบเท้าพระเถระ บอกว่ายอมก๊านแล้ว ข้าพเจ้ายอมก๊านแล้ว ข้าพเจ้าเป๋นผู้มีความหันผิด มีใจ๋บาป บ่ได้หันประโยชน์ตี้จะเกิดขึ้นแก่ต๋น เมื่อได้มาปบพระคุณเจ้า ขอไหว้สา ขอกราบอภิวาท ปะใหม่ๆ ด้วยทิฏฐิ บ่ได้ไหว้ได้สา ขอพระผู้มีพระภาคเจ้าเป๋นตี้เปิ้งตี้ระลึกแก่ข้าพเจ้าเต๊อะ อี้นะ พระโมคคัลลานะเถระก็บอกว่า เฮาเป๋นสาวกของพระพุทธเจ้า ตั๋วเฮาบ่ใจ้พระพุทธเจ้า พระพุทธเจ้าเป๋นศาสดาของเฮา เพราะฉะนั้นท่านจงไปเข้าเฝ้าพระพุทธเจ้า เพื่อยึดเอาพระองค์เป๋นสรณะ จากนั้นพระเถระก็ปาพญานาคไปเข้าเฝ้าพุทธเจ้า พลางกราบทูลว่า ข้าแด่พระองค์สำนึกผิดแล้ว แต่ก่อนข้าพระองค์เป๋นพาล บ่ฮู้จักบาปบุญคุณโต้ษ ขอพระองค์โปรดอโหสิกรรมในความผิดพลาด ความพลั้งพลาด เพราะอกุศลตี้เกิดขึ้นในใจ๋ มาบ่าเดี่ยวนี้ข้าพระองค์ฮู้ชัดแล้วว่าพระศาสดา เป๋นเอกเป๋นเนื้อนาบุญ จ๋ำเดิมแต่วันนี้ไป ข้าพระองค์ขอสละรูปก๋ายอันนาคนี้ ปู๋จาพระรัตนตรัยตราบชีวิตจะหาไม่ ตั้งหั้นมาเปิ้นก็เลยมีบวชนาคนี่ ต๋ำนานเปิ้นมีอย่างอี้มาเหมือนกั๋นลูนี่ เนาะ มาจากนันโทปนันทนาคราช ตี้แถลงตั๋วมาเป๋นมานุษย์หนุ่ม แล้วก็เข้าเถิงรัตนตรัยเนี่ย ก่อนจะบวชพระบวชเณร บวชนาค นี่ พระองค์ก็มีพุทธประสงค์ตี้จะมาโปรดนาคโดยเฉพาะ พระองค์ก็เลยประทานศีลห้าหื้อพญานาคฮักษาตลอดชีวิต แล้วพระองค์แสดงธรรมหื้อเป๋นผู้มีจิตเลื่อมใส มีความเลื่อมใสบ่ง่อนแง่นคลอนแคลนในพระรัตนตรัย หลังจากนั้นพระองค์พิจารณาว่าล่วงเวลาฉันมาพอสมควร พระองค์ก็นำสาวกตังหลายไปตี้บ้านอนาถปิณฑิกะเศรษฐี ท่านเศรษฐีก็ถามว่า เหตุใดวันนี้พระองค์กับหมู่สงฆ์เถิงมาจ๊ากว่าทุกวันพระเจ้าข้า พระพุทธเจ้าพระองค์ก็ทรงตอบว่า ได้ไปโปรดพญานาคมา โดยโมคคัลลานะ ได้ไปสู้กับนันโทปนันทนาคราช อนาถปิณฑิกะเศรษฐีก็ถามว่า แล้วใผแป๊ใผก๊านพระเจ้าข้า พญานาคเป๋นคนก๊านไป โมคคัลลานะชนะทรมานพญานาคหื้อศรัทธาในพระศาสนา อนาถปิณฑิกะเศรษฐีฟังแล้วก็ชื่นชมยินดี เลื่อมใสในพระพุทธศาสนายิ่งขึ้น ก็เลยตั้งเจตนาอยากจะฉลองชัยชนะอันยิ่งใหญ่ กราบทูลขออนุญาตในก๋านสักการะปู๋จา นิมนต์พระอรหันต์เจ้า 500 มาทำสังฆทานตลอด 7 วัน ท่านผู้ฟังตังหลาย เฮาจะหันว่าเพียงฤทธิ์ของมหาสาวก สามารถปราบพญานาคตี้มีฤทธิ์นัก แล้วอานุภาพของพระศาสดาจะขนาดไหน เป๋นอานุภาพตี้บ่มีประมาณ อัปปมาโณ พุทโธ เพราะในโลกนี้พร้อมทั้งเทวโลก จะหาบุคคลตี้มีอานุภาพเสมอเหมือนพระองค์บ่มีแล้ว ในชัยมงคลคาถา ก็แสดงหื้อหันว่าพระพุทธเจ้าพระองค์มีชัยชนะเหนือพญานาคราชนันโทปนันทนาคราชอย่างราบคาบ ทำหื้อพญานาคกลับตั๋วกลับใจ๋ เป๋นสัมมาทิฏฐิ สมควรอย่างยิ่งตี้เฮาตังหลายจะสรรเสริญพุทธคุณ นอบน้อมต่อพุทธเจ้า นอบน้อมต่อพระรัตนตรัย อันมีคุณบ่มีตี้สุด บ่มีตี้ประมาณ หมั่นเจริญสมาธิภาวนา นึกเถิงรัตนตรัย เอาพระพุทธพระธรรมพระสงฆ์เป๋นตี้เปิ้งเป๋นสรณะ วันพูกจะเอาเรื่องพระกะพรหมเนี่ย ในบทตี้ 8 จะจบแล้ว ญาติโยม วันพูกก็น่าจะจบนะ ทุคหาทิฏฐิภุชเขนะ สุทัฏฐาหัตถัง พรหมัง วิสุทธิชุติมิธิภา กาภิธานัง ญาณาคะเถนะ วิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต ชยมังคลานิ วันพูกจะเอาชัยชนะเหนือพระกะพรหมเนาะ พระกะพรหมนี่เป๋นอย่างใดก็ฟังวันพูกเน่อ ในพาหุงเก้านะ พาหุงเก้าข้อก็มาเถิงข้อตี้ 8 นะ ศรัทธาญาติโยมต้านตังหลายเนาะ เอาเหลือเวลาแถมน้อย ฟังญาติโยมผ่อก่อนเนาะ 0998366322 เอา ใผจะอู้จะจ๋าก็ขออนุโมทนา ใผจะโทรศัพท์มาเนาะ ใผจะถามปัญหา ใผจะโทรมาก็ขอเจริญปอนนะ ท่านผู้ฟังญาติโยม 0998366322 อ้าว เจริญปอน เจ้า โอ้ ฟังม่วนดีเด้อ อ้าว อยู่ตี้ไหนตังใด บ่าไก๋ บ่าไก๋ ยายอันนี่หยังก่อ แม่จากะ ดอยหล่อนี่แหละ เออ นึกว่าแม่จา บ่าไก๋ บ่าไก๋ นึกว่าแม่จาก็อีก ใช่ บ่ใก้บ่ไก๋เนาะ เจ้า ได้ยินชัดดี ชัดเจนเจ้า ชัดดีก่อ ชัดดีเจ้า เออ ดีแล้วก่ะ เจ้า อนุโมทนา เจ้า ไหว้สาเจ้า สาธุ เจริญปอน ไหว้สาเจ้า โอ้ ได้ฟังแน่ได้ จากตี้ไหนนี่ จากสันน้ำเม็งแม่เจ้า ฮะ สันน้ำเม็ง สันน้ำเม็ง อ๋อ สันน้ำเม็งสันทราย ได้ยินชัดดีเนาะ เจ้า ฟังตึงวันเน่อ เออ ดี ชัดเจนดี สันน้ำเม็งสันทรายกะ อยู่สันทรายเจ้า โอ้ คลื่น ฟังคลื่นหยังนี่ ฮะ อันเนี้ย ฝายหินน่ะกะ ฝายหินเปิ้นฮับอยู่กะ ฮับจ้ะ อ๋อ ฟังตึงวันน่ะ ฝายหินน่ะ ว่าอันเปิ้นฮับ วันนี้เปิ้นฮับกี่โมง อัน ชั่วโมงอันกี่โมงอะ ห้า หืม สี่ เออ ใจ้ละ 6 โมงแล้วกะ อย่าง 5 4 6 เปิ้นฮับตั้งแต่ 6 โมงมากะ เปิดอะ อ๋อ เจ้า อู้เถิงฮับรายก๋านนี้กะ เจ้า รายก๋านตี้อู้บ่าเดี่ยวเนี่ย เปิ้นฮับตั้งแต่กี่โมงมาแล้ว ฮับ 4 โมงมาแล้ว เออ เอา อู้เข้าใจ๋กั๋นละนี่ เอา จบข่าวไป 4 โมงตี้ไหน เออ เอา เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า จากตังใด เวียงป่าเป้าเจ้า บ้านห้างต่ำเจ้า เวียงป่าเป้า บ้านห้างต่ำอีกอะ เจ้า โยมแม่คำมูล โยมแม่ฟังอยู่เน่อ โอ้ ชัดเจนดีกะ เจ้า ชัดเจนดีเน่อ เจ้า คำมูล บ้านห้างต่ำเนาะ เจ้า ยินดี ยินดี เจ้า บุญก้ำบุญจู อันนี้บ้านห้างต่ำ เวียงป่าเป้า 0998366322 อ้าว เจริญปอน ไหว้สาเจ้า โอ้โห เฮ้ย ยอมกั๋นนะ เจ็บตั๋วขนาดนักเลยนะ เออ ยอมกั๋นง่ายๆ นะ มันใค่แข่งลิทีมันนะ นั่นกะ สวัสดีอยู่เจ้า อ้าว สายต่อไป 0998366322 อ้าว มีเข้ามา อันนี้ก็สายชนกั๋น ย้นกั๋น นะ เดี๋ยวกั๋นเน่อ กดนี่ก็ดีกด อ่ะ เจริญปอน เออ หลุดไปเสีย มาใหม่เนาะ มาใหม่ มาใหม่ 0998366322 เจริญปอน เจ้า จากตี้ไหนตังใด อยู่นาน้อยเจ้า อ๋อ นาน้อย มาแล้วบ่ เจ้า นาน้อย ได้ยินชัดดีก่อ เจ้า ได้ยินชัดดีเจ้า ฟังตั้งแต่กี่โมงแล้ว ปี้น้องนาน้อยนี่ ฟังตั้งแต่พระอาจ๋ารย์เริ่มอู้นี่ละเจ้า เออ อันหรี่วิทยุเหียกะ โทรมา หรี่วิทยุเหีย เออ ลุ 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 เออ เวลาโทรมานี่กะจะไปเร่งวิทยุดังขะเจ้น อู้บ่ฮู้เรื่องกั๋น ยกยักยกยัก อะหยังเป๋นหยังบ่ฮู้เนาะ มันย้อนกั๋นนะ สัญญาณมันย้อนกั๋นนะ เวลาโทรมานี่ให้ปิดวิทยุทันที เฮาอู้กั๋นมาเป๋นปี๋ๆ เนาะ เรื่องโทรกับปิดวิทยุเนี่ย เจริญปอน แต่ต้องคุยทุกวัน จากตี้ไหน เจ้า แม่ศรีนวล ลันจวนเจ้า อ๋อ วัดติ้ว แม่ศรีนวล ดอยสะเก็ด ดอยสะเก็ดกะ เออ เจ้า ได้ยินตั้งแต่กี่โมงรายก๋านนี้ แม่ก่ำลังไปเปิดตะกี้ กูเตือนมันก็เปิดทิ้งไว้เนาะ อ๋อ หนูอยู่ในครัว เอ๊ะ ได้ยิน เออ ท่านเล่าเรื่องอะ เออ แม่ นาค พญานาค แม่ชอบเนาะ ช ยมงคลคาถาเนี่ย มันก็เลยมานั่งฟัง โอ้ ท่าน เสียงท่านแล้วนี่ วันพูกก็มาแหม เจ้า เออ เจ้า วันพูกก็ วันพูกก็จะ รอฟัง พูกจะบ่ลืมนะ แล้วแต่เวลาจังหวะเปิ้น ถ้าว่าเปิ้นรายก๋านเปิ้นบ่มี เปิ้นก็ฮับอี้นะ นี่นะ เจ้า แล้วแต่ เพราะว่านั่นกั๋นเฮาเลยบ่จ๋ำอะเนาะ เออ แต่วันอันหยังตี้ท่านเอาพระหยังก็พระหยังนะ ตี้เปิ้นไปเดินธุดงค์น่ะ อ๋อ อันนั้นมีตี้ 104 นี่มีตลอดก่ะ อ๋อ 104 นี่มีเมื่อเจ๊า เมื่อเจ๊าวันผัดนะ เจ้า เมื่อเจ๊า แล้วก็เมื่อคืนวันปุ๊ด เมื่อคืนวันปุ๊ด เมื่อคืนวันปุ๊ดนี่ก็ฟัง ถ้า แมลงเนี่ยแม่จะได้ฟังนะ แมลงเนี่ย อ๋อ เออ นั่น เขาจะเปิดทิ้งไว้หั่นเนาะ เวลาบ่ตรงกั๋น แต่วันนี้ โอ้ย วันนี้ ไปได้ยิน เปิดไปเอามา โอ้ นึกก็ได้ไปเปิด โอ้ นี่เวลาอื่นก็ไปปะว่ะ ไปได้เวลาบ่ตรงกั๋น ไปได้ปะกั๋น เจ้า โมทนา วันพูกแม่จะรอฟังนะเจ้า วันพูกก็ตี 3 อะ เอ้า เอ้า ได้ตื่นมาก็ไปปะกั๋นฮู้ เจริญปอน กราบไหว้สาเจ้าท่านอาจารย์ เออ ฟังอยู่นะเจ้า อยู่ตี้ไหน ป่าแงะเจ้า ป่าแงะ แงะใต้ประจัน อ๋อ ป่าแงะ แต่ก็ปานอากาศตี้โหก็เตื้อ เออ นั่นหลับไปโทรมันเนาะ โอ้ เฮาก็มาวันเสาร์วันติ๊ดเตื้อเอี้ยกะ เฮานี่มีวันเสาร์วันติ๊ดนะ เจ้า เจ้า เนาะ เจ้า พูกแหมวันเนาะ พูกแหมวันนะเนาะ เจ้า เอ อ พูกก็ติดต๋ามกั๋น ไป ก๋ำลังใจ๋นะเจ้า สาธุ สาธุ อ้าว เจริญปอน 0998366322 เอา มีเข้ามาจะอู้จะจ๋าก็ขอเจริญปอน โทรหากั๋น แจ้งผลก๋านฮับฟังสนทนา ถามปัญหา เหลือเวลาแถม 2 นาที กั๋นเดี๋ยวจะต่อสัญญาณไปเวียงป่าเป้าปู้นนา วันนี้ท่านพระมหาเสาแก้ว วันเสาร์ก็เสาแก้วเนาะ ท่านพระครูปริยัติรัตนโชติ ตั้งแต่ 2 ทุ่มเป๋นต้นไปนะ ติดต๋ามฮับฟังกั๋น เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตังใด เวียงป่าเป้าเจ้า เวียงป่าเป้าอยู่บ้านหยัง สาเจริญเจ้า อ๋อ บ้านสาเจริญ วันตี้ 26 ปะกั๋นเนาะ เจ้า สันกู่ทอง 26 ปะกั๋น สันกู่ทอง เจ้า เนาะ บุญฮักษาเน่อ